హాయ్ ఫ్రెండ్స్, సాధారణంగా మనుషులు ఒక చోటు నుంచి మరొక చోటుకి వెళ్తుంటారు. వస్తువులు, రాళ్లను ఎవరైనా కదిపితే తప్ప అవి కదలవు. కానీ ఎవరు కదపకుండా కొన్ని వందల అడుగుల దూరాన్ని రాళ్ళు ఎలా ప్రయాణిస్తున్నాయి? అసలు అది ఎక్కడ జరుగుతోంది? అసలు నిజంగా రాళ్ళనేవి కదులుతాయా అనే విషయాలు ఈరోజు మనం ఈ వీడియోలో తెలుసుకుందాం. దానికన్నా ముందు వీడియోని లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. వీడియో చాలా ఇంట్రెస్టింగ్గా ఉంటుంది. స్కిప్ చేయకుండా చివరి వరకు చూడండి. కాలిఫోర్నియాలో ఉన్న ఒక ఎడారి పేరు మృత్యులోయ. ఆ ప్రాంతాన్ని దాటే ప్రయత్నంలో కొందరు చనిపోవడంతో దానికి ఆ పేరు వచ్చింది. అక్కడ శాశ్వతంగా నివసించే ప్రజలు తక్కువే అయినా ఇక్కడ ఉండే కొండలు, లోయలను చూసేందుకు ఏటా లక్షలాది మంది మృత్యులోయను చేరుకుంటారు. అలా మృత్యులోయకు చేరుకునే వారికి ఒక విచిత్రం కనిపిస్తూ ఉంటుంది. అవే సెయిలింగ్ స్టోన్స్. మృత్యులోయలోని ప్లేయా అనే ప్రాంతానికి చేరుకోగానే ఒక ఎండిపోయిన సరస్సు కనిపిస్తుంది. దీని మీద వందలాది రాళ్ళు కనిపిస్తాయి. అసలు వింత అది కాదు. ఈ రాళ్ళన్నీ కూడా ఎవరో పనిగట్టుకొని లాగినట్లుగా స్థానం మారుతూ ఉంటాయి. శీతాకాలం వస్తే చాలు కొన్ని వందల అడుగుల దూరాన్ని నిదానంగా జరుగుతుంటాయి. అలా రాళ్ళు జరిగాయి అన్నదానికి సాక్ష్యంగా నేల మీద గీతలు కూడా ఉంటాయి. మృత్యులోయలోని రాళ్ళు కదులుతున్నట్లు దాదాపు 100 ఏళ్ల క్రితమే గమనించారు. కానీ దానికి కారణం ఏమిటన్నది ఎవరికీ అర్థం కాలేదు. దాంతో రకరకాల ఊహాగానాలు మొదలయ్యాయి. గ్రహాంతరవాసులే వీటిని కదిపి వెళ్తున్నారని, ఏదో అయస్కాంత శక్తి ఉండటం వల్లనే ఇలా జరుగుతోందని, ఆకతాయిల పని అని ప్రచారాలు జరిగాయి. దాంతో కదిలే రాళ్ల వెనుక ఉన్న రహస్యాన్ని ఛేదించేందుకు శాస్త్రవేత్తలంతా రంగంలోకి దిగారు. 300 కిలోలకు పైగా బరువు ఉన్న రాళ్ళు ఒక్క ఏడాదిలోనే 800 అడుగులకు పైగా జరగడం పరిశోధకుల్ని సైతం ఆశ్చర్యపరిచింది. ఎంత గాలి వీచినా కూడా ఇది సాధ్యమే కాదు. పైగా ఒక్కో రాయి ఒక్కో తీరున కదలడం మరో విశేషం. మృత్యులోయలో తరచూ కనిపించే గాలి దుమారాల వల్లే ఈ రాళ్ళు కదులుతున్నాయని కొందరు శాస్త్రవేత్తలు భావించారు. అప్పుడప్పుడు ఈ సరస్సులోకి నీరు రావడం వల్ల రాళ్ళు కదులుతున్నాయని మరికొందరు నిర్ధారించారు. కానీ ఈ ఊహలు ఏవి పరీక్షకు నిలబడలేదు. దాంతో కదిలే రాళ్ల మీద ఓ కన్ను వేసి ఉంచారు. సరస్సులో చిన్నపాటి వాతావరణ కేంద్రం ఏర్పాటు చేశారు. ఆ రాళ్ళు కదలికను నిశ్చితంగా గమనించేందుకు వాటిని బెజ్జాలు వేసి మరీ అందులో GPS యంత్రాలు అమర్చారు. విజ్ఞాన ప్రపంచాన్ని ఇంతగా వేధించిన ఈ ప్రశ్నకు ఒక శాస్త్రవేత్త తన ఇంట్లోనే జవాబు కనుక్కోవడం ఆశ్చర్యానికి గురిచేసింది. రాల్ఫ్ లోరెన్స్ అనే శాస్త్రవేత్త ఈ ఘనత సాధించారు. ఒక గిన్నెలో నీరు పోసి లోరెన్స్ అందులో ఒక రాయిని ముంచి ఫ్రిడ్జ్లో ఉంచారు. ఆ నీరు గడ్డగట్టిన తరువాత రాయి ఉన్న మంచుగడ్డను ఇసుక మీద బోర్లించాడు. మంచుగడ్డ కదిలినప్పుడు దాంతో పాటుగా రాయి కూడా కదలడాన్ని లోరెన్స్ గమనించాడు. రాళ్ల చుట్టూ మంచు పేరుకుపోవడం ద్వారా అవి నీటి మీద కాస్త ముందుకు సాగుతున్నాయని తేలిపోయింది. అలా కదిలేటప్పుడు ఒక్కోసారి అవి పక్కకు జరగడం వల్ల గతి మారే అవకాశం ఉందని అర్థమైంది. ఏడాదిలో చాలా వరకు ఎండిపోయి ఉండే ఈ సరస్సులో వర్షం పడటం, శీతాకాలంలో నీటి ఉపరితలం గడ్డకట్టడం, అలా గడ్డకట్టిన మంచు పలకల మధ్య ఉన్న రాళ్ళు ముందుకు కదలడం అంతా కూడా చాలా నిశ్శబ్దంగా జరిగిపోతుంది. కాబట్టి ఇంతకాలం ఎవరూ వాటిని ప్రత్యక్షంగా గమనించలేకపోయారు. దాంతో అదేదో గొప్ప రహస్యంగా భావించేవారు. కానీ ఇప్పుడు అసలు విషయం తేలిపోయింది కదా. అయినా ఇప్పటికీ చాలామంది ఈ కదిలే రాళ్ల వెనుక ఏదో మాయ ఉందని నమ్ముతారు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ మిస్ కాకుండా ఉండాలంటే ఛానల్ని సబ్స్క్రైబ్ చేయండి.